ครับ สวัสดีครับ กลับมาพ้อกันอีกเด้อครับ คลิปต่อจากคลิปนี้ นี่เด้ คลิปอันปลาเดี่ยว 100 กว่าดอกนะครับ เด้ เติบหนึ่งครับ มันสิโดนโพด ก็เลยประเดิมคลิป ปาด ว้าว ไข่ละโงกขาวใหญ่ มา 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 สวยโพด แม่ตายเนี่ยมันไม่มีกะทิเด้ ขอบคุณครับ แม่แพนด้าเต็มตาเลย บ่แม่นปีนี้ หัวแต่ได้หลายสุดของปีบ่นี้ บ่เคยเต็มตา เทื่อแรก เก็บออกหลายเทื่ออยู่ ของบ่ได้นำเขา มื้อนี้มันจังได๋บุ มาก่อนหมู่มื้อนี้ คนบ่ทันหลาย หม่องเก่านี่บ่มีจุ่มๆ มันบ่ หาจูบมันดู หาเบิ่ง หาไปเรื่อยๆ นี่แหละครับ แถบนี้แหละครับ แถบนี้ ตะมันเนาะ แถบนี้ นี่ ตัวนี้อันแห้งดอก จะได้ดอกงามพร้อมเด้อนี่ ตัวนี้แห้งดอกงาม นะ ปาดต่ำๆ ให้เพิ่นเบิ่งนำ อันนี้คืออัน เย้ นั่นได้หลายเดียว พี่น้องมักบ่ล่ะครับ คันมักก็ฝากให้เด้อ เฮ็ดจังใดเกาะ ถ้ามักอะ ฝากกดไลค์กดแชร์แหน่จ้า กดติดตามให้พร้อมเด้อ นี่ มาเบิ่งแพนด้าเก็บเห็ดหลายๆ เด้อ มาแล้ว ถืกช่วงแล้ว ถ้าอยู่อันถืกช่วงเสาร์อาทิตย์ ถืกมื้อพร้อม เอา เก็บอันมาหลุดออก ปัดถืกแล้วพอดี อ่ะ ถ่ายรูปก่อนนะ ถ่ายรูปคู่กับเห็ดบ่เฮา ถ่ายรูป ถ่ายรูป เย้ ได้เต็มตา อ่ะ ถ่ายรูปโชว์กับตา เอา มีอีกบ่มา ถ่ายรูป โอ้ย นี่หนัก เออ นี่แหละ หนึ่ง สอง สาม เย้ ใส่อีหยังอันนี้ ไข่มัน สีใด สีเหลืองบ่ โอ้ อันนี้ดอกเถามันสีเหลืองเนาะ โอ้ สะอ่อนในตาแม่เหลือง เออ เลย จากอันว่ามีหยังอันเป็นอันมันยัน ไปครับ เอาลุ้นครับ ลุ้น อยู่นำกันครับ ลุ้นนำกัน อันลุ้นอีแม่ โอ้ นี่ดิ จะไข่น่ะ อันสีเหลือง บ่มีหมู่บ่อันน่ะ โซะ เห็ดละโงกขาว บ่ สีขาว ๆ ตะกี้เพิ่นมีหมู่อยู่เด้ แม่นอยู่ในป่าพุ้นบ่ หาเบิ่ง หาเบิ่ง นี่ กับอีกหม่องนึง แม่นเบิดละโนนเทิงนี่ โอ้ย เข้าท่า เข้าท่า พ่ออีกจังซี่จัง หนึ่ง ไข่หน่อย พี่น้องเอ้ย ยังเป็นอันน้อยๆ อยู่นี่ แต่สะออนครับ แต่สะออน หมานแล้วมื้อนี้ ผมหมาน ผมหมาน เพื่อน เอ้ย ก็เห็นหลายแท้ นอนฝันว่าจังใดว่ามื้อคืนก่อนสิลุก ถืกว่าถืกช่วงพอดี ถืกช่วงเห็ดเกิดซื่อดอก คือตา อันนี้แท้วะ มาถืกช่วงเห็ดเกิดซื่อ เฮ้ย เออ มันเป็นคนบ่เคลียร์ คนบ่ขึ้นภูเนาะ คนบ่เอาไข่มันหนี คนบ่คิดใส่ว่าไผสิเก็บดอกง่ายๆ บัดนี้ แพนด้าปิด ไผสิเก็บดอกง่ายๆ บัดนี้ คือตาสะออน ไผเก็บ แพนด้าละเก็บ เออ ลูกหลาหมู่ เรียกกระดอให้ เหลืองกระเหย โอ้ย เอาเลย ทางนี้สิเอาตะคริบ เอาคนละอย่าง เอาคนละอย่าง เต็มตาแล้วทางนั้น เออ แพนด้าเก็บมา เย้ น่าได้อันนี้ เอาเนี่ย โชว์ โชว์ โชว์นำเด้อ ของใหญ่ โอ้ อันใหญ่ที่สุดแล้วนะ เออ ใหญ่ที่สุดเลยกลุ่มนี้ ว้าว ดอกนี้ใหญ่ที่สุดแล้วอัน โชว์เพิ่นใกล้ๆ กล้องเลยเฮา ว้าว ย่างเบิดมื้อก็ได้ครับ ย่างเบิดมื้อก็ได้ น่าได้ ดอกใหญ่แล้ว มาหยังคือเห็นหลายแท้ น่าว่าต้องใส่เสื้อสีแดง คือบ่เห็นดีเด้ วันนี้ อันนี้เห็ดละโงกขาวครับ นี่ใส่ นี่นี่ละ นี่ นี่มาเบิ่งนี่ ต่ำๆ นี่ นี่ จูมบักใหญ่ครับ จูมบักใหญ่เลย เพื่อน บัดนี้อัน พ่อ อุ๊ย สีขาวบัดนี้ หลุดโบกอะ เอาแต่ดอกก็ได้ โอ้ เบิ่งแน่ อัน ใหญ่อยู่เด้ หลุดโบก หลุดโบกก็ได้ ว่าหยังคือพ่อดูแท้ หอม ชื่นใจ อันใส่สีแดงพ่อสีขาวอยู่ ผมหมาน ผมหมาน เบิ่งในกระตา นี่ จนเต็มล่ะ แพนด้าก็เห็นอีกแล้วครับ ข้างนี้ เห็นเองเลยบ่อันนี้ เอ้า อันนี้ใส่ตัวนี้ อู้ กำลังเป็นไข่ครับ เอา เอา เห็ดเผิ่งตับเต่าบ่น่ะ เดี๋ยวจั่งไปเบิ่ง เดี๋ยวเก็บอันนี้ก่อน เดี๋ยวสิพา เออ เอ้า มันสิบ่แม่นอันเดียวกันบ่ จัก ไปเบิ่งก่อน บ่แม่นดอกเห็ดเผิ่ง เบิ่งหัว ไปเบิ่งซะก่อน อันนี้ สีเหลืองบ่นี่ นี่สีเหลือง อู้ อู้ ดอกใหญ่เลย จ้า มันเห็ดเฟืองอีแม่ตะกะ กี่ดอกครับ เอาดอก สี่ดอก ห้าดอก อีกสองดี หลักฐานว่าเป็นเห็ดระโงกเหลืองครับ ดี โอ้ ม่วนเลยมื้อนี้ เย้ คือวันนั้นนี่อันเป็นสีชัดเจนเลย โอ้ย ขี้กะเดือน โอ๊ย มันก็เลยแล้วแถม ว้าว แพนด้าก็สิเต็มตาคือกัน ไปเบิ่งก่อนนะ ไปเบิ่งก่อน กำลังสิอวยเมือครับ จั่งไปเบิ่งสรุปผลงานเนาะ ตอนนี้เกือบ 5 โมงเช้าแล้วครับ บ่ทันได้กินข้าวเช้าครับ บ่กินข้าวเบิดมื้อก็ได้ครับ ว่าแต่ได้เห็ดหลาย คันเกิดจักอาทิตย์นี่จ่อยแท้ ครับ นี่ได้อีกสามดอกครับ ว้าว ไปเบิ่งสรุปผลงานครับ สรุปผลงาน ผลงานมื้อนี้ครับ หนึ่ง สอง สาม สามกะตาครับ น่าประทับใจมาก ว้าว โอ้ แต่สะออนมึงเนี่ย มึงเนี่ย สามกะตาครับ ผลงานมื้อนี้ เอาไปอ่านครับ สามคนค่ะ เทิงเหลืองเทิงขาว เทิงเห็ดเผิ่งเขาเต็มเลยครับ ไป นี่ปิดไว้ ปลูกไว้พร้อมครับ จั่งใดก็ขอบคุณหลายๆ ครับ ขอบคุณพี่น้องที่ไปเก็บเห็ดนำกันครับ ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อครับ จั่งพ้อมื้อหน้าเนาะ มาการเห็ดพวกเฮา มาการเพิ่นเบิ่งเนาะมื้อหน้า การเป็นแต่ได้อยู่ การ บ๊ายบาย พ้อกันมื้อหน้าครับ สวัสดีครับ สวัสดีจ้า